অটো বন্ধু আমার আন্দোলন আবার নামবো ওই সরকারি নামে থাকবে এবার যদি অটো বন্ধ করে একবার থাকবে সরকারি নামাবো থাকবে বড় আন্দোলন করবো আমরা জীবনের মায়া করবো না পেটে যদি বান্ধা থাকে সরকারটা কি করবো ওই সরকার দরকার নাই অটো চলবই অটোকে ঠেকাই দেবে না खाली तरकश हो गई सारी उम्र में तेरे पीछे जिंदगी सरकस हो गई सारी उम्र में जो कर जबने और हाँ तेरे पीछे जिंदगी सरकस हो गई sorte din nor sang he bakade padul nei ren sorte din nor sang he bakade gajal nei ren bonjaruni mar pake jai niyam kori ren